NEET aspirants. And I am Ram Gopal, Senior Group 1 Officer and Mentor, Kalam IAS Institute, Rajahmundry. So, ee roju meeku andariki telusu Kalam IAS Institute, Abdul Kalam gar spoorthito 5000 mandi officers tayarayalani lakshyam pettadam jarigindi. Mari idi inter degree nunchi pettalani oka lakshyamto శిక్షణ ఇచ్చి ఆఫీసు డైరెక్టర్ లక్ష్యంతో ఈ కార్యక్రమాన్ని చేయడం జరిగింది. మరి ఈ సంవత్సరం నీట్ షార్ట్ టర్మ్ కోర్సుని అలాగే లాంగ్ టర్మ్ కోర్సుని ప్రారంభిస్తున్నాం. మరి నీట్ షార్ట్ టర్మ్కి రేపు మండే నుంచే క్లాసులు ప్రారంభమవుతున్నాయి. మరి వందలాది మంది డాక్టర్లు తయారు చేసిన హైదరాబాద్ ఫ్యాకల్టీని మీకు వన్ బై వన్ ఇంట్రొడ్యూస్ చేయడానికి నేను ప్రయత్నం చేస్తున్నాను. లాస్ట్ మీకు నీట్ ఇచ్చినటువంటి వీడియో కొన్ని టెక్నికల్ డిఫికల్టీ వల్ల కొద్దిగా మిస్ అయింది, మళ్ళీ రీటేక్ చేసి మీకు ఇస్తాను. ఈరోజు న్యూ ఫార్మాట్లో, న్యూ వెర్షన్, న్యూ సాఫ్ట్వేర్లో మేము చేసి చూపిస్తున్నాము. సో సారీ ఫర్ ది రిగ్రెటింగ్ ఇన్కన్వీనియన్స్ లాస్ట్ వీడియో. సో ఈరోజు మీకు ఈ నీట్ ఎయిమ్స్ జిప్మర్ ఏపీ ఎంసెట్ అగ్రికల్చర్ వెటనరీ కోర్స్ని రేపు మండే నుంచి క్లాసెస్ స్టార్ట్ అవుతున్నాయి. అలాగే ఎంసెట్ కూడా స్టార్ట్ అవుతా ఉంది. అలాగే ఈ కలాం నీట్ కోచింగ్ ఇన్స్టిట్యూట్ అనేది ఒక ఉన్నత లక్ష్యంతో స్టార్ట్ చేయడానికి నీట్ విద్యార్థులకి నీట్ షార్ట్ టర్మ్ లాంగ్ టర్మ్ ఇచ్చి అప్పటికి రాకపోతే కనుక డిగ్రీ ప్లస్ ఐఏఎస్ ని సెకండ్ ఇయర్ ఇస్తాం. అంటే ఫస్ట్ ఇయర్ లాంగ్ టర్మ్ లో డిగ్రీ కూడా ఎన్రోల్ చేస్తాము, తర్వాత కంటిన్యూ చేస్తాం అన్నమాట. సో నీట్ కి ఫస్ట్ ఇంపార్టెన్స్ దాన్నే ఫోకస్ చేస్తాం, రాని పక్షంలో జరిగే పని. సో ఇన్ కేస్ ఎవరైనా మిస్ అయితే కూడా వి గివ్ ఏ సపోర్ట్ టు ఆల్టర్నేట్, వెరీ ఫైన్ ఆల్టర్నేట్, దట్ ఈస్ ఐఏఎస్ ఐపీఎస్ అండ్ గ్రూప్ వన్ గ్రూప్స్ లైక్ very good positions in the government of India and also the Andhra Pradesh state government. Okay, thank you. And now I would like to introduce our sir with a topic on the molecular analysis of organic compounds. Organic compounds. So, ee topic ni state famous faculty Mr. Gopi garu meeku explain chestaru. Please watch his video so that we can doubts vaste kuda you can chat with this in the YouTube and he will respond to you with the answers and the replies. So this is the things that we are introducing this degree, intro degree IAS, intro degree banks. So Tina Ravi with the same approach, intro degree lunes use peravadam valla ame she created history and 2017 lo ame modati prayatnamlo first time sarinchindi, first woman, first ever in getting first rank in first attempt. So that is possible only with foresight. So that is exhibited here. Now Gopi sir, these are our features of the integrated degree courses. And then now I would like to invite Mr. Gopi sir for explaining the students about the molecular analysis of organic compounds. Please sir, welcome sir. My students ki meeru ఈ టాపిక్ మీద చక్కగా వినూత్న విధానంలో అర్థం చేసుకునే వీటిలో ఎక్స్ప్లెయిన్స్ వారికి హెల్ప్ చేయాలనుకుంటున్నాను. థ్యాంక్ యూ. ప్లీజ్ కమ్ అండ్ విజిట్ అవర్ చైర్. థ్యాంక్ యూ రామ్ గోపాల్ సార్ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ టు టీచ్ యువర్ నీట్ ఆస్పిరెంట్స్. ఓకే, వెల్కమ్ టు ఆల్ నీట్ ఆస్పిరెంట్స్. You know the importance of chemistry in your daily life. So chemistry is the king of sciences. It is without chemistry, without our life. In chemistry, particularly organic chemistry play very very important role in our daily life. Why? Because most of the things that we use in our daily life are organic compounds. You know that. So most of the organic compounds are synthesized in the laboratory, or most of the organic compounds are synthesized in the chemical industries. How they can synthesize in the chemical industries for a particular organic compounds to be synthesized in chemical industry, we must know or we must establish the structure of the organic compound. How can we establish the structure of a newly invented organic compounds which may be obtained from natural source or may be synthesized in the laboratory? How can we establish
structure of a newly organic compound which can be obtained from natural source or maybe synthesized in laboratory. So we first we must know molecular structure of the organic compound. For determination of molecular structure of organic compound is nothing but molecular analysis of organic compound. Detection of molecular formula of organic compound is nothing but molecular analysis of organic. మనం ఏదైనా ఒక ఆర్గానిక్ కాంపౌండ్ ఇచ్చినప్పుడు ఆర్గానిక్ కాంపౌండ్ అణు ఫార్ములా కనుక్కునే విధానాన్నే మాలిక్యులర్ అనాలిసిస్ ఆఫ్ ఆర్గానిక్ కాంపౌండ్స్ అని అంటాం. హౌ కెన్ వీ డిటర్మైన్ మాలిక్యులర్ ఫార్ములా ఆఫ్ ఏ ఆర్గానిక్ కాంపౌండ్? If we can determine molecular formula of an organic compound, four steps should be followed. Four sequential steps should be followed. The first one is detection of elements. What are the elements which are present in the given organic compound? Suppose if I give you a organic compound and tell know the molecular formula of the organic compound, so first we follow what are the elements present in a given compound. So it is called detection of elements. నేను ఏదైనా ఒక పదార్థం మీకు ఇచ్చి ఆ పదార్థం యొక్క అణు ఫార్ములా ఏంటో కనుక్కోమని మీకు చెప్పినప్పుడు ఆ కర్బన పదార్థం యొక్కలో మీకు ఇచ్చినటువంటి పదార్థంలో ఏ ఏ మూలకాలు ఉన్నాయి, ఏ ఏ ఎలిమెంట్స్ ఉన్నాయనేవి మీరు తెలుసుకోవాలి. మీకు నేను ఒక పదార్థం ఇచ్చినప్పుడు ఆ పదార్థం ఏ ఏ మూలకాలతో ఏర్పడి ఉంది అని తెలుసుకోవడాన్నే డిటెక్షన్ ఆఫ్ ఎలిమెంట్స్ అంటారు. Okay, detection of elements means what are the elements present in a given organic compound. It is qualitative analysis. This is the first step. And second step is estimation of elements, quantitative analysis. What is meant by estimation of elements? Estimation means how much amount of each element present in the organic compound. అంటే ఫస్ట్ మీరు ఇచ్చిన ఆర్గానిక్ కాంపౌండ్లో ఏ మూలకాలతో ఉన్నాయి అనేది కనుగొన్నారు. రెండో స్టెప్లో ఇచ్చినటువంటి ఆర్గానిక్ కాంపౌండ్స్లో ఉన్నటువంటి మూలకాలు ఎంత ఉన్నాయి, హౌ మచ్ వెయిట్ ఆఫ్ ఎలిమెంట్స్ present in a given organic compound. This is called estimation of elements. This is the second step. And third one is determination of molecular mass. ఇచ్చినటువంటి ఆర్గానిక్ కాంపౌండ్ యొక్క అణు భారాన్ని కనుక్కోవాలి. ఈ మూడు తెలిసిన తర్వాత ఆఫ్టర్ నోయింగ్ ది త్రీ స్టెప్స్ calculation of empirical formula and then molecular formula. ఆ తర్వాత మాత్రం మనం ఎంపెరికల్ ఫార్ములాని మాలిక్యులర్ ఫార్ములాని కాల్కులేట్ చేయొచ్చు. మళ్ళీ ఒకసారి జాగ్రత్తగా వినండి, నేను మీకు ఒక కర్బన పదార్థం ఇచ్చి ఆ కర్బన పదార్థం యొక్క అణు ఫార్ములా తెలుసుకోమని చెప్పాను. అప్పుడు మీరు ఆ కర్బన పదార్థం యొక్క అణు ఫార్ములా తెలుసుకోవాలి అంటే ఫోర్ స్టెప్స్ ఫాలో అవ్వాలి. ఒకటి, ఆ కర్బన మీకు ఇచ్చినటువంటి కర్బన పదార్థంలో ఏ ఏ మూలకాలు ఉన్నాయో తెలుసుకోవాలి. దట్ ఈస్ ది డిటెక్షన్ ఆఫ్ ఎలిమెంట్స్. నెక్స్ట్, ఆ మూలకాలు ఎంత ఉన్నాయి, దట్ ఈస్ ది ఎస్టిమేషన్ ఆఫ్ ఎలిమెంట్స్. అండ్ నెక్స్ట్ వన్ ఈజ్ డిటర్మినేషన్ ఆఫ్ మాలిక్యులర్ మాస్.
తర్వాత ఆ ఇచ్చిన పదార్థం యొక్క అణువు భారాన్ని కనుక్కోవాలి. అండ్ దెన్ అవి తెలిస్తే గనక మనం అణు ఫార్ములాని ఎంపెరికల్ ఫార్ములాని కాల్క్యులేట్ చేయొచ్చు. వీ కెన్ కాల్క్యులేట్ ఎంపెరికల్ ఫార్ములా అండ్ దెన్ మాలిక్యులర్ ఫార్ములా. వెరీ నైస్. హౌ కెన్ వీ డిటెక్ట్ వాట్ ఆర్ ది ఎలిమెంట్స్ ప్రెజెంట్ ఇన్ ఎ గివెన్ ఆర్గానిక్ కాంపౌండ్? వాట్ ఆర్ ది ఎలిమెంట్స్ ప్రెజెంట్ ఇన్ ఎ గివెన్ ఆర్గానిక్ కాంపౌండ్ ఈజ్ ది డిటెక్షన్ ఆఫ్ ఎలిమెంట్స్. హౌ కెన్ వీ డిటెక్ట్ వాట్ ఆర్ ది ఎలిమెంట్స్ ప్రెజెంట్ ఇన్ ఎ గివెన్ ఆర్గానిక్ కాంపౌండ్? జనరల్లీ ఆర్గానిక్ కాంపౌండ్స్ ఆర్ మేడప్ ఆఫ్ 2 to 5 ఎలిమెంట్స్ ఓన్లీ. కార్బన్ ఈజ్ ఆల్వేస్ ప్రెజెంట్ ఇన్ ఆర్గానిక్ కాంపౌండ్స్ అండ్ హైడ్రోజన్ 2 ఆల్వేస్ ప్రెజెంట్. ఆక్సిజన్ జనరల్లీ ప్రెజెంట్. సల్ఫర్ హాలోజన్, సల్ఫర్ నైట్రోజన్ అండ్ హాలోజన్స్ ఆర్ లెస్ కామన్లీ ప్రెజెంట్. అండ్ ఫాస్ఫరస్ అండ్ మెటల్స్ ఆర్ రేర్లీ ప్రెజెంట్. ఓకే, అంటే సాధారణంగా మనం ఆర్గానిక్ కాంపౌండ్స్ని కనుక పరిశీలిస్తే ఆర్గానిక్ కాంపౌండ్స్లో అంటే మొత్తం ఉన్నటువంటి ఆర్గానిక్ కాంపౌండ్స్ జనరల్గా 2 to 5 మూలకాలతోనే ఏర్పడుతున్నాయి. ఏంటంటే మనకి ఆర్గానిక్ కాంపౌండ్స్ అంటే కార్బన్ ఆల్వేస్ ప్రెజెంట్, వితౌట్ కార్బన్ దట్ ఈజ్ నాట్ ఏ ఆర్గానిక్ కాంపౌండ్. కార్బన్ లేనటువంటి ఆర్గానిక్ కాంపౌండ్ అంటే ఏముంది? ఆర్గానిక్ కాంపౌండ్స్లో కార్బన్ ఉంటుంది. నెక్స్ట్ ఆర్గానిక్ కాంపౌండ్స్లో నియర్లీ ఆల్వేస్ హైడ్రోజన్ ఆల్సో ప్రెజెంట్, హైడ్రోజన్ కూడా ఉంటుంది. ఆక్సిజన్ జనరల్లీ ప్రెజెంట్, జనరల్గా ఆక్సిజన్ కూడా ఉంటుంది. చాలా ఆర్గానిక్ కాంపౌండ్లో కార్బన్ ఉంటుంది, హైడ్రోజన్ ఉంటుంది, ఆక్సిజన్ కూడా ఉంటుంది. కొన్ని ఇంకా కొన్ని ఆర్గానిక్ కాంపౌండ్స్లో నైట్రోజన్ సల్ఫర్ అండ్ హాలోజన్ ఆర్ ఆల్సో ప్రెజెంట్. చాలా కొద్ది ఆర్గానిక్ కాంపౌండ్స్లో మాత్రమే, వెరీ రేర్ ఆర్గానిక్ కాంపౌండ్స్, సల్ఫర్ అండ్ మెటల్స్ ఆల్సో ప్రెజెంట్. సో డిటెక్షన్ ఆఫ్ ఎలిమెంట్స్ అంటే జనరల్గా చూస్తే కనుక ఆర్గానిక్ కాంపౌండ్స్లో కార్బన్ ఆల్వేస్ ప్రెజెంట్, హైడ్రోజన్ ఇయర్లీ ఆల్వేస్ ప్రెజెంట్, ఆక్సిజన్ జనరల్లీ ప్రెజెంట్, నైట్రోజన్ హాలోజన్ అండ్ సల్ఫర్ లెస్ కామన్లీ ప్రెజెంట్, ఫాస్ఫరస్ అండ్ మెటల్ రేర్లీ ప్రెజెంట్. ఓకే, బా వెరీ నైస్. వాట్ కెన్ యూ డూ? ఓకే, నేను మీకు చెప్పాను ఆర్గానిక్ కాంపౌండ్స్లో కార్బన్ ఈజ్ ఆల్వేస్ ప్రెజెంట్, హైడ్రోజన్ ఈజ్ ఆల్వేస్ నియర్లీ ఆల్వేస్ ప్రెజెంట్. ఐ గివ్ యు ఏ ఆర్గానిక్ కాంపౌండ్ అండ్ టోల్డ్ దట్ డిటెక్ట్ మే కార్బన్ అండ్ హైడ్రోజన్ ఆర్ ప్రెజెంట్ ఇన్ ఇట్. హౌ కెన్ యూ డిటెక్ట్ ది కార్బన్ అండ్ హైడ్రోజన్ ఇన్ ఏ గివెన్ ఆర్గానిక్ కాంపౌండ్ మే డిటెక్టెడ్ బై ఏ కామన్ ఎక్స్పెరిమెంట్? మనం ఏదైనా ఒక ఆర్గానిక్ కాంపౌండ్ ఇచ్చి అందులో కార్బన్ హైడ్రోజన్ ఉన్నాయో లేదో తెలుసుకోమని చెప్పాను అంటే, ఇచ్చిన మీకు ఇచ్చిన ఆర్గానిక్ కాంపౌండ్లో కార్బన్ హైడ్రోజన్ ఉన్నాయా లేదా అని రెండింటిని ఒక చిన్న ప్రయోగం ద్వారా తెలుసుకోవచ్చు. We can detect carbon hydrogen in a given organic compound by a simple experiment. What is the experiment? Observe this apparatus. Observe this equipment for experiment. Here there is a hard glass tube. This is a hard glass tube. This is a hard glass tube. Take a small amount of organic compound in it.
take small amount of organic compound and it and add 8 times that of dry cupric oxide. Okay, take a hot glass tube and take small amount of organic compounds plus dry cupric oxide in it, and then it is clamped. The tube is fitted with a delivery tube. The horizontal length of the delivery tube contain a bulb which have anhydrous copper sulfate crystal. The end of the delivery tube is immersed in lime water. Okay, mano ichina organic compound lo carbon hydrogen unda ledo telusukovali. మరి ఎలా తెలుసుకుంటాం? ఒక ప్రయోగం ద్వారా తెలుసుకుంటాం. ఈ ప్రయోగం ఎలా చేయాలంటే, ఒక హార్డ్ ఒక గ్లాసు ట్యూబ్ని తీసుకుని ఒక గ్లాస్ ట్యూబ్ని తీసుకుని ఈ గ్లాస్ ట్యూబ్లో మనం కొంత ఆర్గానిక్ కాంపౌండ్ కలిపి కొంత ఆర్గానిక్ కాంపౌండ్ తీసుకుని ఆ కాంపౌండ్కి ఎన్ని రెట్లు ఇచ్చిన ఆర్గానిక్ కాంపౌండ్కి 8 రెట్లు ఉండేటట్టు కుప్రిక్ ఆక్సైడ్ డై కుప్రిక్ డ్రై కుప్రిక్ ఆక్సైడ్ని తీసుకోవాలి. తీసుకుని ఈ ట్యూబ్ని ఒక డెలివరీ ట్యూబ్ని ఫిట్ చేయాలి. ఈ డెలివరీ ట్యూబ్ హారిజాంటల్ లెంత్లో ఒక బల్బ్ ఉంది. ఈ బల్బ్లో ఎన్హైడ్రస్ కాపర్ సల్ఫేట్ ఉంది. ఈ డెలివరీ ట్యూబ్ యొక్క ఎండ్ ఆఫ్ ది డెలివరీ ట్యూబ్ ఈజ్ ఇమ్మర్స్డ్ ఇన్ లైమ్ వాటర్. సున్నపు తేటలోకి పెట్టాలి. ఇలాగా మనం ఆపరేటర్ సెట్ చేసుకున్న తర్వాత ది హాట్ గ్లాస్ ట్యూబ్ ఈజ్ హీటెడ్ జెంట్లీ. ఇక్కడ మనం బర్నర్తో బాగా బాగా వేడి చేయాలి. బాగా వేడి చేసినప్పుడు ఏమవుతుంది అంటే ఈ కుప్రిక్ ఆక్సైడ్ ఆర్గానిక్ కాంపౌండ్ ఈజ్ ఆక్సిడైజ్డ్ బై కుప్రిక్ ఆక్సైడ్. కార్బన్ ప్రజెంట్ ఇన్ ది ఆర్గానిక్ కాంపౌండ్ ఈజ్ టర్న్ టు కార్బన్ డైఆక్సైడ్ అండ్ హైడ్రోజన్ ఇన్ ఆర్గానిక్ కాంపౌండ్ ఈజ్ ఆక్సిడైజ్డ్ టు వాటర్. అంటే ఇక్కడ చూడండి, ఇక్కడ మనం ఆర్గానిక్ కాంపౌండ్ని కుప్రిక్ ఆక్సైడ్ని కలిపాం. ఇక్కడ వేడి చేసినప్పుడు ఈ ఆర్గానిక్ కాంపౌండ్లో ఉన్నటువంటి కార్బన్ కుప్రిక్ ఆక్సైడ్తో కలిపి కార్బన్ డైఆక్సైడ్ అనే దాని కింద మారుతుంది. ఈ ఆర్గానిక్ కాంపౌండ్లో ఉన్నటువంటి హైడ్రోజన్ కుప్రిక్ ఆక్సైడ్తో చర్య జరిపి వాటర్ కింద ఏర్పడుతుంది. ఏర్పడి ఈ కార్బన్ డైఆక్సైడ్ గ్యాస్ ఈ ట్యూబ్లో నుంచి ఈ డెలివరీ ట్యూబ్ ద్వారా బయటకు వచ్చి ఇలా వచ్చి లైమ్ వాటర్ని మిల్కీ వైట్ కింద మారుస్తుంది. అలాగే వాటర్ వేపర్ ఏదైతే ఉందో ఈ ట్యూబ్లో నుంచి ఈ డెలివరీ ట్యూబ్లోకి వచ్చి ఎన్హైడ్రస్ కాపర్ సల్ఫేట్ని టచ్ చేసినప్పుడు ఎన్హైడ్రస్ కాపర్ సల్ఫేట్ టర్న్స్ టు బ్లూ కలర్. అంటే ఇక్కడ చూడండి, సో దిస్ కన్ఫర్మ్స్ ది ప్రజెన్స్ ఆఫ్ కార్బన్ అండ్ హైడ్రోజన్ ఇన్ ఎ గివెన్ ఆర్గానిక్ కాంపౌండ్. ఇట్ ఈజ్ ఎ సింపుల్ టెస్ట్. అండ్ సో వాటర్ వేపర్ కండెన్స్ ఆన్ ది కూలర్ పార్ట్ ఆఫ్ ది డ్రై డెలివరీ ట్యూబ్. ఈ డెలివరీ ట్యూబ్ మీద నీటి బిందువులు ఏర్పడి ఉండడానికి కూడా మనం గమనించవచ్చు. ఈ టెస్ట్ ద్వారా మనం ఇచ్చిన ఆర్గానిక్ కాంపౌండ్లో కార్బన్ హైడ్రోజన్ ఈజీగా తెలుసుకోవచ్చు. ఇక్కడ ఏం జరుగుతుంది అంటే ఆర్గానిక్ కాంపౌండ్లో ఉన్న కార్బన్ కుప్రిక్ ఆక్సైడ్తో కలిపి ఇక్కడ ఓ పడలేదు కుప్రిక్ ఆక్సైడ్తో చర్య జరిపి కార్బన్ డైఆక్సైడ్ కింద మారింది. ఆర్గానిక్ కాంపౌండ్లో ఉన్నటువంటి హైడ్రోజన్ను కుప్రిక్ ఆక్సైడ్తో కలిసి చర్య జరిపి వాటర్ కింద మారింది. ఈ కార్బన్ డైఆక్సైడ్ హార్డ్ గ్లాస్ ట్యూబ్ నుంచి డెలివరీ ట్యూబ్లోకి వచ్చి లైమ్ వాటర్లోకి వెళ్ళినప్పుడు లైమ్ వాటర్ టర్న్స్ టు మిల్కీ వైట్.
we know that it is a simple test to detect carbon dioxide. How can we detect carbon dioxide transfer, lime water, milking? Okay. ఆ విధంగా మనం కార్బన్ డైఆక్సైడ్ గుర్తిస్తాం. అలాగే ఇక్కడ ఆర్గానిక్ కాంపౌండ్ లో ఉన్న హైడ్రోజన్ కుప్రిక్ ఆక్సైడ్ తో చర్య జరిపి వాటర్ ఫామ్ అయింది. ఈ వాటర్ వేపర్ అనేది ఈ డెలివరీ ట్యూబ్ లోకి వచ్చి ఎన్హైడ్రస్ కాపర్ సల్ఫేట్ ని తో చర్య జరిపినప్పుడు ఈ కాపర్ సల్ఫేట్ తెల్లగా ఉన్నదల్లా బ్లూ కలర్ లోకి మారిపోతుంది. సో అంటే ఏంటి, ఆర్గానిక్ కాంపౌండ్స్ కుప్రిక్ ఆక్సైడ్ తో కలిపి వేడి చేయడం వల్ల ఈ ఆర్గానిక్ కాంపౌండ్ నుంచి కార్బన్ డైఆక్సైడ్ రిలీజ్ అయింది, ఈ ఆర్గానిక్ కాంపౌండ్స్ నుంచి వాటర్ వేపర్ రిలీజ్ అయింది. రిలీజ్ అయినటువంటి వాటర్ వేపర్ రిలీజ్ అవ్వటం వల్లే ఇది బ్లూ కలర్లో మారింది. వాటర్ వేపర్ రాకపోతే బ్లూ కలర్లో మారదు, అంటే అప్పుడు హైడ్రోజన్ లేనట్టే. కానీ బ్లూ కలర్లో మారితే కనుక అప్పుడు హైడ్రోజన్ ఉన్నట్టు, ఈ లైమ్ వాటర్ అనేది మిల్కీ వైట్లో మారితే కనుక కార్బన్ డైఆక్సైడ్ అంటే ఆర్గానిక్ కాంపౌండ్లో కార్బన్ ఉన్నట్టు మనకి కన్ఫర్మ్ అయింది. అయితే కొన్ని సందర్భాల్లో నేను ఇచ్చినటువంటి ఆర్గానిక్ కాంపౌండ్లో కనుక సల్ఫర్ టూ ప్రజెంట్, ఇఫ్ ఆర్గానిక్ కాంపౌండ్స్ కంటైన్ కార్బన్ హైడ్రోజన్ అండ్ టూ సల్ఫర్, సల్ఫర్ కూడా ఉంటే కనుక మనం ఏం చేయాలి అంటే ఈ బిఫోర్ ది గివెన్ ఆర్గానిక్ కాంపౌండ్ కంటైన్ సల్ఫర్, మనం రిలీజ్ అయిన గ్యాసెస్ ని డైరెక్ట్ గా లైమ్ వాటర్ లోకి పంపకూడదు. ఇక్కడ ఏం చేయాలంటే ఫస్ట్ పాసెస్ ది గ్యాసెస్ త్రూ ఎసిడిఫైడ్ సొల్యూషన్ ఆఫ్ పొటాషియం డైక్రోమేట్ లోకి పంపి అండ్ దెన్ పాస్ త్రూ లైమ్ వాటర్. ఎందుకని అంటే ఒకవేళ ఇచ్చిన ఆర్గానిక్ కాంపౌండ్ కార్బన్ హైడ్రోజన్తో పాటు సల్ఫర్ కూడా ఉంటే సల్ఫర్ రియాక్ట్ విత్ కుప్రిక్ ఆక్సైడ్ అండ్ ఫామ్ సల్ఫర్ డయాక్సైడ్. దిస్ సల్ఫర్ డయాక్సైడ్ రియాక్ట్ విత్ ఎసిడిఫైడ్ సొల్యూషన్ ఆఫ్ పొటాషియం డైక్రోమేట్ అండ్ ఫామ్ పొటాషియం సల్ఫేట్ అండ్ కుప్రిక్ సల్ఫేట్ క్రోమియం సల్ఫేట్ వాటర్. ఇఫ్ అదర్వైజ్ ఒకవేళ మనం ఎసిడిఫైడ్ ఆమ్లీకృత పొటాషియం డైక్రోమేట్ సొల్యూషన్ లో పంపలేదు అనుకోండి, లైక్ CO2 SO2 ఆల్సో టర్న్స్ లైమ్ వాటర్ మిల్కీ డ్యూ టు ఫార్మేషన్ ఆఫ్ CaSO3. ఓకే, అంటే అంటే మనకి ఇక్కడ ఏమర్థమైంది అంటే ఇచ్చిన ఆర్గానిక్ కాంపౌండ్ కనుక కార్బన్ హైడ్రోజన్తో పాటు సల్ఫర్ కూడా ఉంటే ముందు మనం ఆర్గానిక్ కాంపౌండ్ని కుప్రిక్ ఆక్సైడ్ కలిపి వేడి చేసిన తర్వాత బాగా వేడి చేసినప్పుడు ఆ వచ్చినటువంటి గ్యాసెస్ని ఫస్ట్ వి పాస్ ఎసిడిఫైడ్ సొల్యూషన్ ఆఫ్ పొటాషియం డైక్రోమేట్ అండ్ దాన్ని పాస్ అవుతుంది ది లైమ్ వాటర్. ఓకే, నెక్స్ట్ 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 స్టెప్ డిటెక్షన్ ఆఫ్ నైట్రోజన్ సల్ఫర్ అండ్ హాలోజన్స్ ఎన్ఎస్ డిటెక్షన్ ఆఫ్ నైట్రోజన్ సల్ఫర్ అండ్ హాలోజన్. హౌ కెన్ యూ వి డిటెక్ట్ నైట్రోజన్ సల్ఫర్ అండ్ హాలోజన్స్ ఇన్ ఏ గివెన్ ఆర్గానిక్ కాంపౌండ్? దిస్ three elements can be detected by a simple test which is called Lassen test. In a given organic compound, nitrogen, sulfur and halogens presence can be detected by Lassen test. How can you perform Lassen test? Mari manaki ichina organic compound lo nitrogen, sulfur, halogens ఉన్నాయా లేదా అనేది తెలుసుకోవాలి. ఈ మనకి ఇచ్చిన ఆర్గానిక్ కాంపౌండ్ లో నైట్రోజన్ సల్ఫర్ హాలోజన్స్ ఉన్నాయా లేదో ఒక పరీక్ష ఒక టెస్ట్ ద్వారా తెలుసుకుంటాం. ఆ టెస్ట్ ని లాసెన్ టెస్ట్ అంటాం. మరి లాసెన్ టెస్ట్ అనేది ఎలా చేస్తాం?
హౌ కెన్ వీ పర్ఫామ్ లాస్ అండ్ టెస్ట్. లాస్ అండ్ టెస్ట్ చేయడానికి ఏం చేస్తాము అంటే మనము స్మాల్ పీస్ ఆఫ్ సోడియం పీ సైజ్ ఫ్రెష్లీ కట్ అండ్ డ్రైడ్ విత్ ది ఫోల్డ్స్ ఆఫ్ ఏ ఫిల్టర్ పేపర్. మనకి ల్యాబ్లో కిరోసిన్లో భద్రపరిచి సోడియం అనేది ఉంటుంది. ఆ సోడియంని ఒక చిన్న ముక్క బఠానీ గింజంత చిన్న ముక్కని కట్ చేయాలి. కట్ చేసిన తర్వాత ఒక ఫిల్టర్ పేపర్తో చుట్టాలి దాన్ని. అప్పుడు ఆ కిరోసిన్ అంతా ఫిల్టర్ పేపర్కి అంటుకొని ఇది డ్రై అవుతుంది. అంటే స్మాల్ అమౌంట్ ఆఫ్ సోడియం పీస్ పీ సైజ్డ్ ఫ్రెష్లీ కట్ అండ్ డ్రైడ్ ఓవర్ హోల్స్ ఆఫ్ ఏ ఫిల్టర్ పేపర్. దిస్ సోడియం పీస్ ఈజ్ టేకెన్ ఇన్ ఏ ఇగ్నిషన్ ట్యూబ్ ఆర్ ఫ్యూజన్ ట్యూబ్. ఆ తర్వాత సోడియం పీస్ని సోడియం ముక్కని ఆ బఠానీ గింజ అంతా సోడియం ముక్కని మనం ఇగ్నిషన్ ట్యూబ్ అనేటువంటి ఒక చిన్ని ట్యూబ్లోకి తీసుకోవాలి. ఇగ్నిషన్ ట్యూబ్లోకి తీసుకున్న తర్వాత అండ్ ఇంట్రడ్యూస్డ్ ఆన్ ఏ ఫ్లేమ్ ఫస్ట్ హీట్ స్లోలీ అండ్ దెన్ జెంట్లీ. దెన్ ఇట్ బికేమ్ ఏ షైనింగ్ గ్లో బీమ్ అండ్ ఇగ్నిషన్ ట్యూబ్ బికేమ్ రెడ్ హాట్. మనం సోడియం పీస్ని ఇగ్నిషన్ ట్యూబ్లోకి తీసుకుని వేడి చేస్తూ ఉంటే ఆ ఇగ్నిషన్ ట్యూబ్ ఫ్లేమ్లో బాగా మండించినప్పుడు పెట్టినప్పుడు ఎర్రగా మారుద్ది. అప్పుడు మనం ఏం చేయాలంటే ఇట్ ఈజ్ రిమూవ్డ్ ఫ్రమ్ ది ఫ్లేమ్ అండ్ ఇంట్రడ్యూస్ స్మాల్ అమౌంట్ ఆఫ్ ఆర్గానిక్ కాంపౌండ్ ఇన్ ఇగ్నిషన్ ట్యూబ్. ఇగ్నిషన్ ట్యూబ్లోకి స్మాల్ అమౌంట్ ఆఫ్ ఆర్గానిక్ కాంపౌండ్ టేకెన్ ఇన్ ఇగ్నిషన్ ట్యూబ్ అండ్ హీటెడ్ స్లోలీ స్ట్రాంగ్లీ అండ్ దెన్ జెంట్లీ. ఆఫ్టర్ ది రియాక్షన్ సీజెస్ ది ఇగ్నిషన్ ట్యూబ్ ఈజ్ ఫ్లంగ్డ్ ఇన్ ఏ పోర్సిలిన్ డిష్ కంటైన్ 5 to 15 ml ఆఫ్ వాటర్ అండ్ గ్రైండ్ విత్ ఏ టంగ్. అండ్ ది మిక్సర్ ఈజ్ హీటెడ్ 5 minutes అండ్ దెన్ ఫిల్టర్. ది ఫిల్టరేట్ ఈజ్ కాల్డ్ సోడియం ఎక్స్ట్రాక్ట్ ఆర్ లాస్ అండ్ ఫిల్టరేట్. ఇక్కడ ఏం చేస్తామంటే ఇగ్నిషన్ ట్యూబ్ని తీసుకుని ఆ ఇగ్నిషన్ ట్యూబ్లో ఒక చిన్న సోడియం ముక్కనేసి ఫ్లేమ్ మీద వేడి చేసాం. వేడి చేసిన తర్వాత ఆ ఇగ్నిషన్ ట్యూబ్ ఎర్రగా మారిన తర్వాత ఫ్లేమ్ నుంచి పక్కకు తీసాం. పక్కకు తీసి తర్వాత ఏం చేస్తామంటే కొంచెం ఆర్గానిక్ కాంపౌండ్ని ఇగ్నిషన్ ట్యూబ్లో పెట్టిన తర్వాత మళ్ళీ ఆ ఇగ్నిషన్ ట్యూబ్ని ఫ్లేమ్ మీద బాగా వేడి చేయాలి. ఫస్ట్ స్లోగా వేడి చేయాలి, తర్వాత బాగా వేడి చేసిన తర్వాత ఆ ఇగ్నిషన్ ట్యూబ్ లోపల సోడియంకి ఆర్గానిక్ కాంపౌండ్స్కి రియాక్షన్ ఆగిపోయిన తర్వాత మన ఆ ఇగ్నిషన్ ట్యూబ్ని ఫ్లేమ్ మీద నుంచి తీసి ఒక పోర్సిలిన్ బేసిన్లో ఒక 15 ml వాటర్ ఉన్నటువంటి పోర్సిలిన్ బేసిన్లో ఇగ్నిషన్ ట్యూబ్ని వేసి ఆ ఇగ్నిషన్ ట్యూబ్ని బాగా మెత్తగా గ్రైండ్ చేసేయాలి. అండ్ గ్రైండ్ విత్ ఫిస్టిల్ చేసేసిన తర్వాత ఆ పోర్సిలిన్ బేసిన్ని హీట్ 5 minutes. ఆఫ్టర్ దెన్ ఫిల్టర్. ఆ తర్వాత దాన్ని ఫిల్టర్ చేసి ఫిల్టర్ అయిన దాన్ని ఒక టెస్ట్ ట్యూబ్లో తీసుకోవాలి. ఆఫ్ దట్ ఫిల్టరేట్ ఈజ్ కాల్డ్ లాస్ అండ్ ఫిల్టరేట్ ఆర్ సోడియం ఎక్స్ట్రాక్ట్. ఆ ఫిల్టరేట్ని లాస్ అండ్ ఫిల్టరేట్ లేదా సోడియం ఎక్స్ట్రాక్ట్ అంటాం. దీస్ సోడియం ఎక్స్ట్రాక్ట్ ఈజ్ యూజ్డ్ ఫర్ డిటెక్షన్ ఆఫ్ నైట్రోజన్ సల్ఫర్ అండ్ హాలోజన్స్. What happened, the given organic compound is fused with sodium piece. Here, we must be kept in our mind is, when given organic compound is fused with sodium piece, the organic compound, the nitrogen present in a organic compound is turn to
ionizable inorganic compound. Ionizable inorganic compound, nitrogen turns to sodium cyanide, sulfur turns to sodium sulfide, and halogen turns to sodium halides. And the organic compound, a sodium piece to carbon, sodium plus carbon and nitrogen react to form sodium cyanide. అంటే ఆర్గానిక్ కాంపౌండ్ లో ఉన్నటువంటి నైట్రోజన్ అనేది ఎలా మారింది, సోడియం సైనైడ్ కింద మారిపోయింది. ఆర్గానిక్ కాంపౌండ్ లో ఉన్నటువంటి సల్ఫర్ సోడియంతో సరిదరిపి సోడియం సల్ఫైడ్ కింద మారింది. ది సల్ఫర్ ప్రెజెంట్ ఇన్ ది ఆర్గానిక్ కాంపౌండ్స్ రియాక్ట్ విత్ సోడియం పీస్ టు ఫార్మ్ సోడియం సల్ఫైడ్. హాలోజన్ ప్రెజెంట్ ఇన్ ది ఆర్గానిక్ కాంపౌండ్ రియాక్ట్ విత్ సోడియం పీస్ టు ఫార్మ్ sodium halides. If halogen is chlorine, sodium chloride. If the halogen is bromine, sodium bromide. And if the halogen is iodine, the compound is sodium iodide. ఇక మీరు గుర్తుపెట్టుకోండి, మనం ఆర్గానిక్ కాంపౌండ్ కి సోడియం పీస్ కలిపి బాగా హీట్ చేసాం. హీట్ చేసినప్పుడు ఆర్గానిక్ కాంపౌండ్ లో ఉన్నటువంటి నైట్రోజన్ సోడియంతో కలిసి సోడియం సైనైడ్ ఏర్పడింది. ఆర్గానిక్ కాంపౌండ్ లో ఉన్న సల్ఫర్ సోడియం సల్ఫైడ్ కింద మారింది. ఆర్గానిక్ కాంపౌండ్స్ లో క్లోరిన్, బ్రోమిన్, అయోడిన్ అనేటువంటి హాలోజన్స్ కనుక ఉంటే అవి సోడియం హాలైడ్స్ కింద, అంటే క్లోరిన్ ఉంటే కనుక సోడియం క్లోరైడ్, బ్రోమిన్ ఉంటే కనుక సోడియం బ్రోమైడ్, అయోడిన్ ఉంటే కనుక సోడియం అయోడైడ్ అనేటువంటి వాటి కింద మారుతుంది. ఓకే, ఇప్పుడు మనం సోడియం సైనైడ్ హౌ కెన్ వి టెస్ట్ ఇట్, ఎలా మారింది సోడియం ఫిల్టరేట్ నుంచి మళ్ళీ డిటెక్షన్ ఆఫ్ నైట్రోజన్. దిస్ ఈజ్ ది, ఇఫ్ గివెన్ ఆర్గానిక్ కాంపౌండ్ కంటైన్ నైట్రోజన్ అండ్ సల్ఫర్, ఒకవేళ ఇచ్చిన ఆర్గానిక్ కాంపౌండ్ కనుక నైట్రోజన్ సల్ఫర్ రెండూ కలిసి ఉంటే కనుక సోడియం థయోసైనైడ్ ఈజ్ ఫార్మ్డ్. This is the sodium thiocyanate is formed. This sodium thiocyanate react with the excess of sodium to form sodium cyanide and sodium sulfide. Ante in this test we take small excess of sodium piece. Ante prayogamlo manam koncham ekkuva sodium mokkani teeskunte ganaka ee vidhanga sodium thiocyanate డికంపోజ్డ్ ఇంటూ సోడియం సైనైడ్ అండ్ సోడియం సల్ఫైడ్. డిటెక్షన్ ఆఫ్ నైట్రోజన్ అంటే ఇక్కడ మనం ఏం చేసాం, మన ఉద్దేశం ఇచ్చిన ఆర్గానిక్ కాంపౌండ్ లో నైట్రోజన్ సల్ఫర్ క్లో హాలోజన్స్ ఉన్నాయా లేదా అని తెలుసుకోవాలి. అది తెలుసుకోవాలంటే మనం ఫస్ట్ ఏం చేయాలి, సోడియం ఎక్స్ట్రాక్ట్ లేదా లాసైన్ ఎక్స్ట్రాక్ట్ అనే దాన్ని మనం తయారు చేసుకోవాలి. మరి సోడియం ఎక్స్ట్రాక్ట్ లేదా లాసైన్ ఎక్స్ట్రాక్ట్ని ఎలా తయారు చేసుకోవాలి అంటే ఆల్రెడీ మనం డిస్కస్ చేసాం. వీ హ్యావ్ ఆల్రెడీ డిస్కస్డ్ హౌ ఒక ఇగ్నిషన్ ట్యూబ్ తీసుకుని అందులో సోడియం పీసేసి దానికి కొంచెం ఆర్గానిక్ కాంపౌండ్ కలిపి ఆ ఇగ్నిషన్ ట్యూబ్ని బాగా వేడి చేసిన తర్వాత ఒక పోర్సిలిన్ బేసిన్లో ఒక 15 ml వాటర్ తీసుకుని ఆ వాటర్లో ఇగ్నిషన్ ట్యూబ్ వేసి దాన్ని ఫిజిల్తో బాగా మెత్తగా నూరేసాం. నూరేసిన తర్వాత ఆ పోర్షన్ బేషన్ని ఒక 5 మినిట్స్ హీట్ చేసిన తర్వాత ఆ పోర్షన్ బేషన్లో ఉన్నటువంటి దాన్ని మనం ఏం చేసామంటే ఒక టెస్ట్ ట్యూబ్లో ఫిల్టర్ పేపర్ పెట్టి ఫిల్టర్ చేసాం. ఫిల్టరేషన్ చేసిన తర్వాత ఆ టెస్ట్ ట్యూబ్లో వచ్చినటువంటి ఫిల్టరేట్నే సోడియం ఎక్స్ట్రాక్ట్ ఆర్ లాసైన్ ఎక్స్ట్రాక్ట్ అన్నాం. దట్ ఈస్ ది వే ఆఫ్ ప్రిపేరింగ్ సోడియం ఎక్స్ట్రాక్ట్ ఆర్ లాసైన్ ఎక్స్ట్రాక్ట్. ఓకే, ఇక్కడతో మనం సోడియం ఎక్స్ట్రాక్ట్ ప్రిపేర్ చేసుకున్నాం, బాగానే ఉంది. మరి హౌ కెన్ వీ డిటెక్ట్ నైట్రోజన్ అంటే మనం ఏం చేయాలి అంటే టేక్ 2 ml ఆఫ్ సోడియం ఎక్స్ట్రాక్ట్ ఇన్ ఏ టెస్ట్ ట్యూబ్. ఒక టెస్ట్ ట్యూబ్ తీసుకుని ఆ టెస్ట్ ట్యూబ్లో ఒక 2 ml సోడియం ఎక్స్ట్రాక్ట్ తీసుకోండి. తీసుకున్న తర్వాత ఆ సోడియం ఎక్స్ట్రాక్ట్ యాడ్ ఫ్రెష్లీ ప్రిపేర్డ్ ఫెర్రస్ సల్ఫేట్ సొల్యూషన్ ఇన్ ఇట్.
a green color precipitate of ferric hydroxide is formed. Mano, ఒక టెస్ట్ ట్యూబ్ లో ఒక రెండు ఎంఎల్ ఒక చుక్క సోడియం ఎక్స్ట్రాక్ట్ తీసుకుని దానికి అప్పుడే తయారు చేసిన ఫెర్ర సల్ఫేట్ ద్రావణం కలుపు. కలపగానే గ్రీన్ కలర్లో ఒక ప్రెసిపిటేట్ ఏర్పడుతుంది. ఆ ప్రెసిపిటేట్ని మనం బాగా హీట్ గ్రీన్ కలర్ ప్రెసిపిటేట్ అండ్ ఎసిటిఫైడ్ విత్ సల్ఫ్యూరిక్ యాసిడ్. ఆ తర్వాత ఆ టెస్ట్ ట్యూబ్ని వేడి చేసి దానికి కొంచెం డైల్యూట్ సల్ఫ్యూరిక్ యాసిడ్ ని మనం కలపాలి. కలిపిన తర్వాత ఏం చేయాలి అంటే ఎపీరియన్స్ ఆఫ్ గ్రీన్ ఆర్ ఫ్రెష్ అండ్ బ్లూ కలర్ కన్ఫర్మ్డ్ ది ప్రెజెన్స్ ఆఫ్ నైట్రోజన్. అంటే మనం చూసాం ఆర్గానిక్ కాంపౌండ్ లో ఉన్న కార్బన్ నైట్రోజన్ సోడియం చర్య జరిపి సోడియం సైనైడ్ అని ఏర్పడింది. మనం ఇక్కడ సోడియం కొంచెం స్లైట్ ఎక్సెస్ గా తీసుకున్నాం కాబట్టి సోడియం వాటర్ తో కలిపి సోడియం హైడ్రాక్సైడ్ అనేది ఫామ్ అయింది. ఈ సోడియం హైడ్రాక్సైడ్ ఫ్రెష్లీ ప్రిపేర్డ్ ఫెర్రస్ సల్ఫేట్ కలిపాం కదా, ఆ ఫెర్రస్ సల్ఫేట్ తో కలిపి సోడియం హైడ్రాక్సైడ్ ఫెర్రస్ సల్ఫేట్ రియాక్ట్ అయ్యి ఫెర్రస్ హైడ్రాక్సైడ్ అనేటువంటి ప్రెసిపిటేట్ ఫామ్ అయింది. ఫెర్రస్ హైడ్రాక్సైడ్ ప్లస్ సోడియం సల్ఫేట్ ఇక్కడ రివర్స్ లో పడ్డది, ఇలా అర్థం చేసుకోండి. ఫెర్రస్ హైడ్రాక్సైడ్ ఫామ్ అయింది. ఈ ఫెర్రస్ హైడ్రాక్సైడ్ సోడియం సైనైడ్ తో చర్య జరిపి సోడియం ఫెర్రోసైనైడ్ అనేటువంటి కాంపౌండ్ ఏర్పడింది. ఫెర్రస్ హైడ్రాక్సైడ్ సోడియం సైనైడ్ తో కలిపి సోడియం ఫెర్రోసైనైడ్ ఏర్పడింది. ఈ సోడియం అంటే ఈ సోడియం ఫెర్రోసైనైడ్ ఫెర్రిక్ సల్ఫేట్ తో కలిపి ఫెర్రిక్ ఫెర్రోసైనైడ్ అనేటువంటిది ఏర్పడింది. ఈ ఫెర్రిక్ ఫెర్రోసైనైడ్ గ్రీన్ కలర్ ఆర్ ఫ్రెష్ అండ్ బ్లూ కలర్ ప్రెసిపిటేట్ సొల్యూషన్. ఓకే, ఇది కెమిస్ట్రీ ఆఫ్ ది టెస్ట్. ఆ టెస్ట్ రావడానికి కారణం అంటే ఇక్కడ చూడండి, ఒక టెస్ట్ ట్యూబ్ లో రెండు చుక్కల సోడియం ఎక్స్ట్రాక్ట్ ని తీసుకున్నాం. ఆ సోడియం ఎక్స్ట్రాక్ట్ కి ఫ్రెష్లీ ప్రిపేర్డ్ ఫెర్రస్ సల్ఫేట్ కలిపి వేడి చేసాం. వేడి చేసి డైల్యూట్ సల్ఫ్యూరిక్ యాసిడ్ కలిపాం. ఎప్పుడైతే డైల్యూట్ సల్ఫ్యూరిక్ యాసిడ్ కలిపామో ఫ్రెష్ అండ్ బ్లూ కలర్ కానీ బ్లూకి ఆ సొల్యూషన్ మారిపోతుంది, లేదా ఆ సొల్యూషన్ అంతా గ్రీన్ కలర్లోకి మారిపోతుంది. ఎందుకు మారిపోతుంది గ్రీన్ కలర్లోకి కానీ ఫ్రెష్ అండ్ బ్లూ కలర్లోకి కానీ ఎందుకు మారిపోతుంది అంటే కారణం ఇది అన్నమాట. సోడియం కార్బన్ ప్లస్ నైట్రోజన్ సోడియం సైనైడ్ ఏర్పడింది. సోడియం హైడ్రాక్సైడ్ ఫెర్రస్ సల్ఫేట్ కలిసి ఫెర్రస్ హైడ్రాక్సైడ్ అనే ప్రెసిపిటేట్ ఏర్పడింది. దీనికి హీట్ చేయగానే ఈ ఫెర్రస్ హైడ్రాక్సైడ్ సోడియం సైనైడ్ కలిపి సోడియం ఫెర్రోసైనైడ్ ఏర్పడింది. అంతేకాకుండా ఈ సోడియం ఫెర్రోసైనైడ్ ఫెర్రిక్ సల్ఫేట్ తో చర్య జరిపి ఫెర్రిక్ ఫెర్రోసైనైడ్ అంటే ఆ బ్లూ కలర్ లో ఉన్నటువంటి కాంపౌండ్ ఏంటి అంటే ఫెర్రిక్ ఫెర్రోసైనైడ్. సో దిస్ ఈస్ ది డిటెక్షన్ ఆఫ్ నైట్రోజన్, డిటెక్షన్ ఆఫ్ సల్ఫర్. మరి మనకి ఇచ్చినటువంటి ఆర్గానిక్ కాంపౌండ్ లో సల్ఫర్ ఉందా లేదా అని తెలుసుకోవాలి అంటే దీన్ని కూడా లాస్ అండ్ టెస్ట్ ద్వారానే తెలుసుకున్నాం. ఎలా తెలుసుకున్నాం అంటే మనం ఆల్రెడీ సోడియం కార్బోనేట్ ఎక్స్ట్రాక్ట్ ని సోడియం ఎక్స్ట్రాక్ట్ ఆర్ లాస్ అండ్ ఎక్స్ట్రాక్ట్ ని ప్రిపేర్ చేసుకున్నాం. టేక్ ఏ టెస్ట్ ట్యూబ్ అండ్ టూ ఎంఎల్ ఆఫ్ సోడియం ఎక్స్ట్రాక్ట్ ఇన్ ఏ టెస్ట్ ట్యూబ్. ఒక టెస్ట్ ట్యూబ్ లో 2 ml సోడియం ఎక్స్ట్రాక్ట్ ని మనం తీసుకోవాలి. తీసుకున్న తర్వాత ఫ్రెష్లీ ప్రిపేర్డ్ సోడియం నైట్రో ప్రొసైడ్ సొల్యూషన్ ఈజ్ యాడెడ్ టు ఇట్. ఎపీరియన్స్ ఆఫ్ ఫ్రెష్ అండ్ బ్లూ కలర్
appearance of deep appearance of deep violet color confirmed the presence of sulfur. అంటే మనం ఇచ్చిన ఆర్గానిక్ కాంపౌండ్ లో సల్ఫర్ ఉందో లేదో తెలుసుకోవాలి అంటే ఒక టెస్ట్ ట్యూబ్ లో సోడియం ఎక్స్ట్రాక్ట్ తీసుకున్నాం. ఆ సోడియం ఎక్స్ట్రాక్ట్ కి అప్పుడే తయారు చేసినటువంటి సోడియం నైట్రోప్రొసైడ్ ఈ కాంపౌండ్ సోడియం నైట్రోప్రొసైడ్ యొక్క ఫార్ములా ఇది కలిపామంటే ఆ సొల్యూషన్ ఎలా మారిపోతుంది అంటే డీప్ వైలెట్ కలర్లోకి మారిపోతుంది. ఎందుకు మారింది అంటే సోడియం ఎక్స్ట్రాక్ట్కి సోడియం నైట్రోప్రొసైడ్ కలపగానే ఆ సొల్యూషన్ డీప్ వైలెట్ కలర్లోకి మారిపోయింది అంటే అందులో సల్ఫర్ ఉన్నట్టు మనకు కన్ఫర్మ్ అవుతుంది. ఎలాగా కెమిస్ట్రీ ఆఫ్ ది టెస్ట్ ఏంటంటే మన సోడియం ఎక్స్ట్రాక్ట్లో ఏముంది, సోడియం ఎక్స్ట్రాక్ట్లో సల్ఫర్ అనేది సోడియం సల్ఫైడ్ కింద ఉంది. ఆ సోడియం సల్ఫైడ్ సోడియం నైట్రోప్రొసైడ్తో చర్య జరిపి సోడియం థయోనైట్రోప్రొసైడ్ అనేది ఏర్పడింది. ఈ సోడియం థయోనైట్రోప్రొసైడ్ హ్యావ్ ఏ క్యారెక్టరిస్టిక్ డీప్ బ్లూ కలర్ ఆర్ డీప్ వైలెట్ కలర్. ఓకే ఓకే నెక్స్ట్ ది ప్రజెన్స్ ఆఫ్ సల్ఫర్ కెన్ ఆల్సో బి టెస్టెడ్ ఇన్ ఏ ఆల్టర్నేట్ వే. ఇంకో పద్ధతి ద్వారా కూడా మనం సల్ఫర్ ఉందో లేదో మనం కనుక్కోవచ్చు. ఎలాగో చూద్దాం. ఎలాగంటే ఒక టెస్ట్ ట్యూబ్ లో సోడియం ఎక్స్ట్రాక్ట్ తీసుకుని ఆ సోడియం ఎక్స్ట్రాక్ట్ కి స్మాల్ అమౌంట్ ఆఫ్ డైల్యూట్ ఎసిటిక్ యాసిడ్ ని కలిపి స్మాల్ అమౌంట్ ఆఫ్ లెడ్ ఎసిటేట్ ఇక్కడ 2 ఉంటుంది స్మాల్ అమౌంట్ ఆఫ్ లెడ్ ఎసిటేట్ ని కలపాలి. కలిపితే కనుక మనకు వెంటనే ఏ బ్లాక్ ప్రెసిపిటేట్ ఆఫ్ లెడ్ సల్ఫైడ్ ఏర్పడుతుంది. ఒకవేళ ఇచ్చినటువంటి ఆర్గానిక్ గా బ్లాక్ ప్రెసిపిటేట్ ఏర్పడితే మనకి ఇచ్చిన కాంపౌండ్ లో సల్ఫర్ ఉన్నట్టు. అంటే సోడియం ఎక్స్ట్రాక్ట్ తీసుకుని దానికి డైల్యూట్ ఎసిటిక్ యాసిడ్ కలిపి దానికి కొంచెం లెడ్ ఎసిటేట్ ని కలిపితే అది వెంటనే కనుక మనకి టెస్ట్ ట్యూబ్ కింద ఎల్లో బ్లాక్ కలర్ లో కనుక ప్రెసిపిటేట్ ఫామ్ అయింది అంటే కనుక మనకి ఇచ్చినటువంటి ఆర్గానిక్ కాంపౌండ్ లో సల్ఫర్ ఉన్నట్టే. నెక్స్ట్ ది ప్రెజెన్స్ ఆఫ్ సల్ఫర్ కెన్ ఆల్సో బి టెస్టెడ్ ఇన్ ఆల్టర్నేట్ వే. ఎలాగంటే సోడియం ఎక్స్ట్రాక్ట్ తీసుకుని సోడియం ఎక్స్ట్రాక్ట్ కి కొంచెం డైల్యూట్ ఎసిటిక్ యాసిడ్ కలిపి ఆ డైల్యూట్ ఎసిటిక్ యాసిడ్ కలిపాక లెడ్ ఎస్టేట్ అనేది కూడా కలుపుతుంది. కాడ్మియం ఎస్టేట్ ఇక్కడ కాడ్మియం ఎస్టేట్ కలిపితే ఎల్లో ప్రెసిపిటేట్ ఆఫ్ కాడ్మియం సల్ఫైడ్ అనేది ఫామ్ అవుతుంది. అంటే ఒక టెస్ట్ ట్యూబ్ తీసుకున్నాం, అందులో 2 ml సోడియం ఎక్స్ట్రాక్ట్ తీసుకున్నాం, దానికి డైల్యూట్ ఎసిటిక్ యాసిడ్ కలిపాము, తర్వాత లెడ్ ఎస్టేట్ కలిపితే కనుక టెస్ట్ ట్యూబ్ కింద ఎల్లో కలర్లో లెడ్ ప్రెసిపిటేట్ ఎల్లో కలర్ లెడ్ సల్ఫైడ్ ప్రెసిపిటేట్ ఏర్పడుతుంది. అలా ఏర్పడితే కనుక సల్ఫర్ ఉన్నట్టు, లేకపోతే ఈ గివెన్ ఆర్గానిక్ కాంపౌండ్ సల్ఫర్ ఇస్ ఆబ్సెంట్. ఓకే డిటెక్షన్ ఆఫ్ హాలోజన్స్ ఇన్ ఏ గివెన్ ఆర్గానిక్ కాంపౌండ్. హౌ కెన్ వీ డిటెక్ట్ ప్రెజెన్స్ ఆఫ్ హాలోజన్స్ ఇన్ ఏ గివెన్ ఆర్గానిక్ కాంపౌండ్? ఇట్ ఈస్ ఈజీ. డిటెక్షన్ ఆఫ్ హాలోజన్స్ ఇన్ ఏ గివెన్ ఆర్గానిక్ కాంపౌండ్ ఇది ఈజీ. బిఫోర్ డిటెక్షన్ ఆఫ్ హాలోజన్ ఇన్ ఏ సోడియం ఎక్స్ట్రాక్ట్ వీ మస్ట్ రిమూవ్ సైనైడ్ అండ్ సోడియం సల్ఫర్ సోడియం సల్ఫైడ్ ఇన్ ఏ సోడియం ఎక్స్ట్రాక్ట్. హౌ కెన్ వీ డూ దిస్ మనం ఇచ్చిన సోడియం ఎక్స్ట్రాక్ట్లో సల్ఫర్ ఉందా లేదా అని తెలుసుకోవాలి అంటే సోడియం ఎక్స్ట్రాక్ట్లో నుంచి సోడియం సైనైడ్ని తీసేయాలి, సల్ఫర్ అయాన్స్ని సల్ఫర్ని తీసేయాలి. ఎలా తీస్తాము అంటే
ముందు ఏం చేయాలి అంటే హాలోజన్స్ డిటెక్ట్ చేయాలి అంటే ఒక టెస్ట్ ట్యూబ్ తీసుకోవాలి. ఆ టెస్ట్ ట్యూబ్ లో 2 ml ఆఫ్ సోడియం ఎక్స్ట్రాక్ట్ తీసుకోవాలి. 2 ml ఆఫ్ సోడియం ఎక్స్ట్రాక్ట్ తీసుకున్న తర్వాత దానికి కాన్సన్ట్రేటెడ్ నైట్రిక్ యాసిడ్ ని కలిపి హీట్ చేయాలి. కాన్సన్ట్రేటెడ్ నైట్రిక్ యాసిడ్ ని కలిపి హీట్ చేసాం అనుకోండి, హీట్ చేస్తే కనుక ఒకవేళ కనుక సోడియం ఎక్స్ట్రాక్ట్ లో సోడియం సైనైడ్ ఎలా మారుతుంది అంటే హైడ్రోజన్ సైనైడ్ కింద మారి హైడ్రోజన్ సైనైడ్ గ్యాస్ కింద బయటకు వెళ్ళిపోతుంది, అంటే అందులో సోడియం నైట్రేట్ ఉంటుంది. ఒకవేళ కనుక గివెన్ ఆర్గానిక్ కాంపౌండ్ లో కనుక సల్ఫర్ ఉందనుకోండి, సల్ఫర్ నైట్రిక్ యాసిడ్ తో చర్య జరిపి సోడియం ఇక్కడ హైడ్రోజన్ సల్ఫైడ్ అనే గ్యాస్ కింద బయటకు వెళ్ళిపోతుంది. అంటే చూడండి, ఒక మనం టెస్ట్ ట్యూబ్ తీసుకుని అందులో సోడియం ఎక్స్ట్రాక్ట్ తీసుకుని దానికి HNO3 కలిపి కాన్సన్ట్రేటెడ్ నైట్రిక్ యాసిడ్ కలిపి హీట్ చేసాం. ఎప్పుడైతే హీట్ చేసామో ఆ సోడియం ఎక్స్ట్రాక్ట్ ఈజ్ ఫ్రీ ఫ్రమ్ దట్ సోడియం ఎక్స్ట్రాక్ట్ ఈజ్ ఫ్రీ ఫ్రమ్ సైనైడ్ అయాన్స్ అండ్ సల్ఫర్. ఆ సోడియం ఎక్స్ట్రాక్ట్ లో ఇంకా సైనైడ్ కానీ సల్ఫర్ కానీ ఉండదు. ఇంకా ఎందుకు ఉండదు అంటే దట్ ఈస్ ది రీజన్. అప్పుడు ఏం చేసాము, ది ఆ సోడియం ఎక్స్ట్రాక్ట్ కి స్మాల్ అమౌంట్ ఆఫ్ డైల్యూట్ HNO3 కలిపి, ఇక్కడ 3 పడాలి పర్లేదు, డైల్యూట్ HNO3 కలిపి ఆ డైల్యూట్ HNO3 కలిపాక సిల్వర్ నైట్రేట్ సొల్యూషన్ కూడా కలపాలి. ఒకవేళ అంటే సోడియం ఎక్స్ట్రాక్ట్ స్మాల్ ఒక టెస్ట్ ట్యూబ్ లో సోడియం ఎక్స్ట్రాక్ట్ తీసుకున్నాం, కాన్సన్ట్రేటెడ్ HNO3 కలిపాం, వేడి చేసాం, చల్లారిన తర్వాత డైల్యూట్ HNO3 కలిపాం, తర్వాత సిల్వర్ నైట్రేట్ కలిపాం. కలిపి మనం టెస్ట్ ట్యూబ్ని అబ్జర్వ్ చేస్తే ఆ టెస్ట్ ట్యూబ్ అడుగులో కనుక తెల్లని అవక్షేపం ఏర్పడితే, ఇఫ్ వైట్ ప్రెసిపిటేట్ ఈజ్ ఫార్మ్డ్ క్లోరిన్ ఈజ్ ప్రెజెంట్, అంటే సోడియం క్లోరైడ్ AgNO3తో చర్య జరిపి AgCl వైట్ ప్రెసిపిటేట్ ఫామ్ అయిందన్నమాట. ఒకవేళ సోడియం ఎక్స్ట్రాక్ట్ లో బ్రోమిన్ ఉంది అనుకోండి, ఒకవేళ కనుక ఎల్లో ప్రెసిపిటేట్ లైట్ ఎల్లో ప్రెసిపిటేట్ ఫామ్ అయితే కనుక బ్రోమిన్ ఉన్నాడు. ఒకవేళ థిక్ ఎల్లో ప్రెసిపిటేట్ ఏర్పడితే కనుక అయోడిన్ ఉన్నట్టు మనం కన్ఫర్మ్ చేసుకోవచ్చు. అంటే వైట్ ప్రెసిపిటేట్ యొక్క ఏంటి అంటే సిల్వర్ క్లోరైడ్, లైట్ ఎల్లో ప్రెసిపిటేట్ ఏంటి అంటే సిల్వర్ బ్రోమైడ్, థిక్ ఎల్లో ప్రెసిపిటేట్ ఏంటి అంటే సిల్వర్ అయోడైడ్. సో కొన్నిసార్లు మనం కలిపినప్పుడు ఎల్లో, మనం ఒక టెస్ట్ ట్యూబ్ తీసుకున్నాం, టెస్ట్ ట్యూబ్ లో సోడియం ఎక్స్ట్రాక్ట్ కలిపాం, వేసాం, సోడియం ఎక్స్ట్రాక్ట్ కి కాన్సన్ట్రేటెడ్ HNO3 కలిపి హీట్ చేసాం, డైల్యూట్ HNO3 కలిపాం, సిల్వర్ నైట్రేట్ కలిపాం, ఎల్లో ప్రెసిపిటేట్ వచ్చింది. మరి ఎల్లో ప్రెసిపిటేట్ లో ఆ ఎల్లో కలర్ ని బట్టి మనకి బ్రోమిన్ ఉందా అయోడిన్ ఉందా కన్ఫ్యూజ్ వచ్చింది. ఫ్రమ్ ది కలర్ ఆఫ్ ది సిల్వర్ బ్రోమైడ్ అండ్ సిల్వర్ అయోడైడ్ వి కన్ఫ్యూజ్డ్. ఎట్ దట్ టైమ్ విచ్ ఎలిమెంట్ ఈజ్ ప్రజెంట్ కెన్ బి కన్ఫర్మ్డ్ బై క్లోరిన్ వాటర్ టెస్ట్. ఆ టైంలో మనం క్లోరిన్ వాటర్ టెస్ట్ అనే దాని ద్వారా ఈజీగా మనం కన్ఫర్మ్ చేసుకోవచ్చు ఏంటి అంటే, అప్పుడు వెంటనే ఆ టెస్ట్ ట్యూబ్ లో కొంచెం క్లోరోఫామ్ కానీ కార్బన్ టెట్రాక్లోరైడ్ కానీ వేసి దానికి బాగా షేక్ చేస్తా క్లోరిన్ వాటర్ ఒక డ్రాప్ కలిపి గ్లాస్ రాడ్తో షేక్ చేయాలి, మళ్ళీ క్లోరిన్ వాటర్ ఒక చుక్కేసి బాగా షేక్ చేయాలి, అలాగా కంటిన్యూస్ స్టిర్రింగ్ విత్ క్లోరిన్ వాటర్ ఈజ్ యాడెడ్. ఇఫ్ క్లోరోఫామ్ లేయర్ అలా యాడ్ చేసినప్పుడు ఇఫ్ క్లోరోఫామ్ లేయర్ ఈజ్ డీప్ ఎల్లో కలర్ బ్రోమిన్ ఈజ్ ప్రెజెంట్. ఒకవేళ కనుక క్లోరోఫామ్ లేయర్ కనుక ఎల్లో కలర్లో మారితే బ్రోమిన్ ఉందని మనం కన్ఫర్మ్గా చేసేయచ్చు. లేదా ఇఫ్ క్లోరోఫామ్ లేయర్ ఈజ్ డీప్ వైలెట్ కలర్, ఒకవేళ కనుక క్లోరోఫామ్ లేయర్ అనేది డీప్ వైలెట్ కలర్లో కనుక ఉంటే అయోడిన్ ఉన్నట్టు మనం కన్ఫర్మ్ చేసుకోవచ్చు. అది దిస్ ఈజ్ ది టెస్ట్ ఆఫ్
bromine. So this is test of iodine. Next, presence of halogens can also be tested by Bilstein test or copper wire test. Yeah, copper wire is flattened at one end and introduced at the flame and heated gently until it does not impart any color to the flame. Manam Bilstein test ద్వారా కూడా హాలోజన్స్ మనం కన్ఫర్మ్ చేసుకోవచ్చు. ఈ బిల్స్టీన్ టెస్ట్ లో ఏం చేస్తాము అంటే ఒక రాగి తీసుకుని రాగి తీగనే ఒక వైపు బాగా ఫ్లాట్ గా నలగొట్టి దాన్ని బర్నర్ మీద బున్సెన్ బర్నర్ మీద బాగా వేడి చేయాలి. వేడి చేసినప్పుడు మనకి బర్నర్ ఫ్లేమ్ అనేది ఏ గ్రీన్ కలర్ ఏదో కలర్ వస్తూ ఉంటుంది. ఆ కలర్ మొత్తం ఏ కలర్ రాకుండా ఉన్నంత వరకు వేడి చేయాలి. వేడి చేసిన తర్వాత ఆ కాపర్ వైర్ ని ది ఫ్లాట్ అండ్ ఎండ్ ఈజ్ రిమూవ్డ్ ఫ్రమ్ ది ఫ్లేమ్. ఫ్లేమ్ లో నుంచి తీసి ఆ ఫ్లాట్ అండ్ ఎండ్ మీద కొంచెం ఆర్గానిక్ కాంపౌండ్ వేసి మళ్ళీ ఇంట్రడ్యూస్ అట్ ది ఫ్లేమ్. ఫ్లేమ్ మీద ఇంట్రడ్యూస్ చేస్తే ఎపీరియన్స్ ఆఫ్ గ్రీన్ కలర్ టు ది ఫ్లేమ్ కన్ఫర్మ్స్ ది ప్రెజెన్స్ ఆఫ్ హాలోజన్స్. Although this test is sensitive but not always 100% accurate test it is. Why? Some organic compounds without halogens also give green color to the flame. For examples, urea, pyrrolidine and some other organic compounds also give positive Bilstein test. Okay, next. Detection of phosphorus. How can we detect the presence of phosphorus in a given organic compound? It is very simple. Take 2 ml of organic compound, small amount of organic compound in a dry test tube and add fusion mixer to it. Fusion mixer. What is fusion mixer? Sodium carbonate and potassium nitrate. Sodium carbonate plus potassium nitrate mixer is known as fusion mixer. Ante oka test tube teeskunnam, aa test tube lo organic compound esam, aa organic compound ki mana sodium carbonate potassium nitrate kalipi baaga heat chesinappudu em jarigindi ante సోడియం ఫాస్ఫరస్ ప్రెజెంట్ ఇన్ ఆర్గానిక్ కాంపౌండ్ రియాక్ట్ విత్ సోడియం కార్బోనేట్ అండ్ పొటాషియం నైట్రేట్తో కలిపి ఏం ఏర్పడింది అంటే సోడియం ఫాస్ఫేట్ అనేది ఏర్పడింది. అంటే ఇక్కడ ఫార్ములా తప్పు పడింది. NA3PO4 ట్వైస్ పడాలి, సారీ రైట్, NA3PO4 సోడియం ఫాస్ఫేట్ కింద మారిపోయింది ఎప్పుడైతే మనం కలిపి. ది ఫ్యూజన్ మిక్సర్ ఈజ్ ఎక్స్ట్రాక్టెడ్ విత్ వాటర్. ఆ తర్వాత ఆ ఫ్యూజన్ మిక్సర్కి కాన్సన్ట్రేటెడ్ నైట్రిక్ యాసిడ్ కలపాలి. కలిపినప్పుడు ఈ సోడియం ఫాస్ఫేట్ కాన్సన్ట్రేటెడ్ నైట్రిక్ యాసిడ్తో చర్య జరిపి ఫాస్ఫారిక్ యాసిడ్ అనేది ఫామ్ అయింది. ఈ ఫాస్ఫారిక్ యాసిడ్ కి అమోనియం మాలిబ్డేట్ ని కలిపితే అమోనియం ఫాస్ఫో మాలిబ్డేట్ అనే ఎల్లో ప్రెసిపిటేట్ వస్తుంది. సో దిస్ ఈస్ ది కన్ఫర్మేషన్ ఆఫ్ ప్రెజెన్స్ ఆఫ్ ఫాస్ఫరస్. అంటే చూడండి, ఒక టెస్ట్ ట్యూబ్ తీసుకున్నాం, ఆ టెస్ట్ ట్యూబ్ లో కొంచెం ఆర్గానిక్ కాంపౌండ్ తీసుకున్నాం, ఆర్గానిక్ కాంపౌండ్ కి సోడియం కార్బోనేట్ కలిపాం, పొటాషియం నైట్రేట్ కలిపాం, బాగా హీట్ చేసి తర్వాత కొంచెం కాన్సన్ట్రేటెడ్ చల్లార్చిన తర్వాత కొంచెం కాన్సన్ట్రేటెడ్ నైట్రిక్ యాసిడ్ కలపం, అమోనియం మాలిబ్డేట్ అనే దాన్ని కలుపు. ఎప్పుడైతే అమోనియం మాలిబ్డేట్ కలపామో పరీక్షణాలిక కింద ఎల్లో ప్రెసిపిటేట్ ఏర్పడుద్ది. ఎల్లో ప్రెసిపిటేట్ ఏర్పడింది అంటే దెర్ ఇస్ నో డౌట్ అట్ ఆల్ ది గివెన్ ఆర్గానిక్ కాంపౌండ్ హ్యాజ్ ఫాస్ఫరస్.
the given organic compound, past process is present in a given organic compound. So chemistry of the test is Na2CO3 past process organic compound lo past process potassium nitrate nunchi react chesinappudu oxygen release avutundi. Oxygen ee release ayi sodium phosphate erpadu. Sodium phosphate nitric acid tho kalisi phosphoric acid erpadu. Ee phosphoric acid అమోనియం మాలిబ్డేట్ తో కలిపి అమోనియం ఫాస్ఫో మాలిబ్డేట్ అనే వైట్ యెల్లో ప్రెసిపిటేట్ ఏర్పడింది. సో థ్యాంక్ యూ ఎవ్రీబడి, థ్యాంక్ యూ సార్ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ. Thank you.